ఉక్రెయిన్ లో చదువు కోసం వెళ్ళి ఈ యొక్క సంక్షోభంలో అక్కడ ఉన్నారో వారందరికి కూడా మనస్ఫూర్తిగా అభినందనలు. అందరికి కూడా నా బెస్ట్ విషెస్. ఉక్రెయిన్ లో చదువు కోసం వెళ్ళి ఈ యొక్క సంక్షోభంలో అక్కడ ఉన్నారో వారందరికి కూడా మనస్ఫూర్తిగా అభినందనలు. అందరికి కూడా నా బెస్ట్ విషెస్. ఉక్రెయిన్ లో చదువు కోసం వెళ్ళి ఈ యొక్క సంక్షోభంలో అక్కడ ఉన్నారో వారందరికి కూడా మనస్ఫూర్తిగా అభినందనలు. అందరికి కూడా నా బెస్ట్ విషెస్. ఉక్రెయిన్ లో చదువు కోసం వెళ్ళి ఈ యొక్క సంక్షోభంలో అక్కడ ఉన్నారో వారందరికి కూడా మనస్ఫూర్తిగా అభినందనలు. అందరికి కూడా నా బెస్ట్ విషెస్.